副偶感風寒，由我暫為擺渡啊！姑娘，你係唔係要渡河啊？係啊係啊，咁你快啲將船撐埋嚟啦！好，盡啦命。好，同你開下玩笑至得。我嘅渡船，我嘅渡船可以歸你用啊，不過快交錢俾我少收工，因為船前不到船不拿動啊，哪怕你是在上工。咁幾多錢啊？咁啦，上大人，孔乙己少一分，好少你。哦，咁究竟係幾多錢啫？孔乙己花3000，70士啊嘛，咁即係70文錢啦。乜你搶錢咩咁快？太大口氣，太大口氣，盛世要錢小三公。你擔心把路趕，專停搭道，我多收幾文啊錢，乃公道我公啊！唔算貴㗎啦，平過新渡輪啦。真係冇辦法啊！上到小姐流係啊，乜你咁易嬲㗎？我同你開下玩笑啫嘛。3下5落2，我只收30文錢而已啫。乜咁快就減價㗎啦？飛呀飛呀！我這小收工非見錢見眼紅，考足黃黑心，天地難容。我同你講笑，傾一足龍，絕非
相公。收工變相公，我多謝你才哎是。呀，你又要見笑啊！嗱，姑娘，你坐穩啦我開船啦。好，槳一動，槳一動，船兒離岸也凡親那風。小三公，船在路加萬金船，遠遠送。姑娘啊，我今晚第一次擺渡，又遇啱你趕路喎，都算有緣啦。能否賜告芳名呢？我個名字屬花，係正月開嘅。哦，詩若無字遙遙，灼灼其花，你梗係叫桃花啦。不過我名字有子若詩雲㗎。哎呀，相公，你梗係讀過好多書㗎啦。當然啦，我讀書破萬卷，開口似有神啊！未與男兒同相處，及在這孤蓬寒於市。如樹生相聚，咫尺船頭下如間，融融細雨，好教我內心樂意。哎呀，這是何道呢？且看小小船兒，浪的水滿載奇遇。相公快抱一女子。好啊，坐旁邊啊！兩家來面對，相無詞。桃花姐貌美如花，坦率可愛。我的玉書今日真係艷福不淺啊！還說書中自有顏如玉怎及活色生香在眼前。不枉墮哀苦操勞，夜到美人。剩下我為小姐來帝家，有誰為我解春絲？情歸何處？君子莫欺心，雖岸野馬心遠。我要不拉亂左懷，當校前
桃花姐啊，嚇你連夜渡江，係咪要去探親咧？非親訪友？亦非友啫。哦，非親非友，你要去揾邊個啫？我要去揾官。嚇！連夜告官，唔通你要打官司？哎呀，唔係官府嗰個官，係官人嗰個官啊！嚇！你要去揾官人啊？係啊！唉，桃花已經有官人，枉我還想紅谷節，湖州野渡起春事，他姓牙夜急急趕去，不為情雅樂，更服有依誰？玉書啊玉書，你何其自作多情啊！原來係你家小姐嘅官人。咁係啦。哎呀，桃花姐，你急急去為主人之事奔馳，卻不急為你桃花姐姐何所歸面，還需來三思。得也百分心機我自知，身作侍婢為居卑微，嬌妹早後送出他門前。桃花未有人中意，我愛桃花有嬌節。天為月老，地為媒，還願佳人優結。